హలో అండి, గుడ్ మార్నింగ్ అందరికీ. ఎలా ఉన్నారు? ఇవాళ అయితే మేము ముందుకి కాటన్ ఫ్రాక్స్ కలెక్షన్తో వచ్చేసానండి. మీరు చూస్తున్న ఫస్ట్ కలర్ వచ్చేసి బేబీ పింక్ విత్ ఫ్లవర్ డిజైన్, లీఫ్ డిజైన్ వచ్చేస్తుంది. అండ్ ఇది వన్ మోర్ కలర్ బ్లూ కలర్ విత్ వైట్ ఫ్లవర్ డిజైన్ అండి. చాలా బాగుంది. ఇదైతే విత్ థ్రెడ్స్ వచ్చేస్తాయి. ప్రతి దానికి మనకి చిన్న స్లీవ్స్ ఇచ్చేసారండి. ఇది మెంతి కలర్ అండి, మెంతి కలర్ విత్ ఫ్లవర్స్ డిజైన్ వచ్చేస్తుంది. మనకి ఫ్రాక్స్ వచ్చేసి 2 to 6 years వరకు అవైలబుల్ ఉన్నాయండి. ప్రజెంట్ 10 years 8 years వాళ్ళకి కూడా మనకి స్టాక్ వస్తుంది ఈ వీక్. ఎవరికైనా కావాలనుకుంటే తొందరగా వాట్సాప్ నెంబర్ ఇస్తున్నానండి, అందులో పింక్ చేయండి. నేను కలర్స్ అండ్ డిజైన్స్ అవైలబుల్ ఉన్నవి మీకు పిక్ షేర్ చేస్తాను. ఓకే, ప్రతి కలెక్షన్ చాలా బాగుందండి. యూనిక్ డిజైన్ అండి. మీకు ఆల్రెడీ తీసుకున్న వాళ్ళు చాలా మంచి రివ్యూస్ ఇచ్చారు. థ్యాంక్ యూ.